హలో ఫ్రెండ్స్, దిస్ ఈజ్ వంశీ. వెల్కమ్ టు అవర్ ఛానల్. నేనైతే ఇప్పుడు ఫెమోరా కంపెనీకి సంబంధించిన మైక్రోవేవ్ సేఫ్ మిక్సింగ్ బౌల్ని అన్బాక్సింగ్ చేస్తున్నాను. ఈ బౌల్ చూడటానికి క్వాలిటీ వైజ్గా కానీ డిజైన్ వైజ్గా కానీ చాలా బాగుంది. సేమ్ టైం ఈ బౌల్లో సలాడ్స్ మిక్స్ చేసుకోవడానికి, డౌస్ మిక్స్ చేసుకోవడానికి చాలా యూస్ఫుల్గా ఉంటుంది. నేనైతే ఈ బౌల్ని అమెజాన్లో బుక్ చేశానండి. ఈ మధ్యకాలంలో యూట్యూబ్ ఛానల్ వాళ్ళందరూ కూడా ఈ బౌల్ని ఉపయోగించి ఎక్కువగా కుకింగ్ వీడియోస్ చేస్తున్నారు. ఈ బౌల్ని హై క్వాలిటీ మెటీరియల్తో తయారు చేయడం వల్ల డిజైన్ వైజ్గా కానీ, క్వాలిటీ వైజ్గా కానీ, లుక్ వైజ్గా కానీ చాలా బాగుందండి. ఈ బౌల్ కనుక మీకు నచ్చినట్లే అమెజాన్లో బుక్ చేసుకోవాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేశాను. లింక్ త్రూగా బుక్ చేసుకుంటే నాకు యూజ్ అవుతుంది. నేను చేసిన ఈ వీడియో మీకు నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. యువర్స్ లవింగ్ వంశీ.